హే గైస్, వెల్కమ్ టు టెక్ మంత్ర అఫీషియల్. దిస్ ఈజ్ నవీన్. ఈరోజు మనం తెలుసుకోబోయే టాపిక్ ఏంటంటే మన మొబైల్లో కానీ ల్యాప్టాప్లో కానీ ఆర్ఎల్స్ సిస్టంలో కానీ మనం టైపింగ్ స్పీడ్ అనేది ఏ విధంగా ఇంక్రీజ్ చేసుకోవాలని చెప్పేసి ఈ వీడియోలో తెలుసుకుందాం. దానికోసం ముందుగా మీ మొబైల్లో గూగుల్ క్రోమ్ ఓపెన్ చేయండి. ఇక్కడ సెర్చ్లో మంకీ టైప్ అని సెర్చ్ చేయండి. సెర్చ్ చేయగానే మీకు ఫస్ట్ లింకే వస్తుంది, మంకీ టైప్ అని చెప్పేసి. ఇక్కడ లాగిన్, లీడర్ బోర్డు, సెట్టింగ్స్ అని ఉంటుంది. జస్ట్ మీరు ఇట్ని వెబ్సైట్ మీద క్లిక్ చేసినట్టయితే మీకు వెబ్సైట్ అనేది ఈ విధంగా ఓపెన్ అవ్వడం అనేది జరుగుతుంది. సో ఇక్కడ మీరు మొబైల్లో ఉన్నా సరే మీరు మీ వర్డ్స్ పర్ మినిట్ ఎంత ఉంది అని చెప్పేసి తెలుసుకోవచ్చు. అలానే ల్యాప్టాప్లో కానీ సిస్టంలో కానీ మీరు ఈజీగా నేర్చుకోవచ్చు అన్నమాట. మన టైపింగ్ స్పీడ్ అనేది మనం ఇంక్రీజ్ చేసుకోవచ్చు. ఇప్పుడు ప్రజెంట్ నేను టైప్ చేస్తున్నా కదా, నా వర్డ్స్ పర్ మినిట్ ఎంత వస్తుందో ఇప్పుడు చూపిస్తాయి కొంచెం అయిపోగానే. ఇక్కడ చూడండి, ఆటోమేటిక్గా వచ్చేసింది. వర్డ్స్ పర్ మినిట్ 35, అక్యురెన్సీ వచ్చేసి 97% ఉంది. దానికి సంబంధించిన ఎర్రర్స్ ఏవేవి ఉన్నాయి, వర్డ్స్ పర్ మినిట్, రో పర్ మినిట్, దాని తర్వాత దానికి సంబంధించిన డీటెయిల్స్ మొత్తం రావడం అనేది జరుగుతుంది అనమాట. సో మనం ఈ విధంగా మనం అనేది ఇంక్రీజ్ చేసుకోవచ్చు అనమాట. వర్డ్స్ పర్ మినిట్ మనం పెంచుకోవచ్చు. ఇలా మనం టైప్ చేసిన తర్వాత ఇలా రిజల్ట్ రావడం అనేది జరుగుతుంది. దాని తర్వాత ఇక్కడ పైన సెకండ్ ఆప్షన్ ఉంది కదా, కీబోర్డు. ఆ కీబోర్డ్ మీద క్లిక్ చేసినట్టయితే సేమ్ మళ్ళీ అగైన్ ఇంకొకటి అనేది రావడం అనేది జరుగుతుంది అనమాట, ఇంకొక వర్డ్స్ అనేవి. సో మనం ఈ విధంగా మనం టైపింగ్ స్పీడ్ అనేది చెక్ చేసుకోవచ్చు. అలాంటి టైపింగ్ స్పీడ్ అనేది ఇంక్రీజ్ చేసుకోవచ్చు అనమాట. ఇది వచ్చేసి ఫుల్ ఆఫ్ ద ఫ్రీ. మన మొబైల్లో కానీ ల్యాప్టాప్లో కానీ మనం ఎటువంటి అప్లికేషన్స్ ఇన్స్టాల్ చేసుకోవాల్సిన అవసరం లేదు. ఆటోమేటిక్గా మనము వెబ్సైట్లోకి వెళ్ళేసి ఈ విధంగా మనము నేర్చుకోవచ్చు అనమాట టైపింగ్ అనేది. సో టుడే వీడియో అయితే ఇది. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. దిస్ ఈజ్ నవీన్ కుమార్ సైనింగ్ ఆఫ్. బాయ్.